กราบสบายดี สบายดีและสวัสดีเด้อ พ่อแม่พี่น้องเอฟซีกันเมิดสู่ผู้สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทยหรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว ตอนนี้ก็ยังล้างถ้วยล้างบ่วง ล้างกระทะไว้เป็นที่เรียบร้อย ก็เลยมานั่งพัก ทักทายสบายดีพ่อแม่เอฟซีเนาะ ยามเช้า 9 โมงเช้า กินข้าวกับหยัง ไปลาไปการนะบ่ ฝากเป็นกำลังใจให้บ่าวจำม่ำ กดติดตามบ่าวจำม่ำ กดไลค์กดแชร์หน่อยเด้อ ตอนนี้ก็รอของสดมาเนาะ เราก็เตรียม สวัสดีแม่น้องโตโน่ สบายดี เอา บ่าวจำม่ำว่าสวัสดีนี่นะ เฮ็ดงานได้ 2 วันแล้วเนาะ ก็ว่าสิถ่ายแหละ เวลาไปขายไปนั่น ก่อนสิฮอดที่ทำงาน มันน่ะไกล ขับมอไซค์ไป บางทีก็นั่งรถไป กินข้าวเช้า กินข้าวกับหมูแดง นี่แทนหนวดได้มื้อนี่ ซื้อมีดโกนมาแทนหนวด นี่ ทำงาน 2 วัน แม่น้องโตโน่รู้สึกจั่งใด ไหวอยู่บ่ ไหว ไหวเนาะ สู้เพื่อโตโน่ หาก็เฮ็ดงานได้สองมื้อ ก็พออยู่ได้ อยู่ไปเรื่อยๆ ก่อนเนาะ ถ้ามัน เริ่มวันอังคาร โทรหาโตโน่เมื่อกี้นี่ โตโน่ก็ให้กำลังใจพ่อกับแม่ สู้ๆ เด้อ มื้อใดขี่มอไซค์ไป เดี๋ยวบ่าวจำม่ำจะถ่ายคลิปรีวิวเส้นทางเนาะ ที่ว่าบ่อนนั่น บ่าวจำม่ำอยู่ไปบ่อนที่ทำงาน คือนอนแม่เฒ่าค่ำอยู่ได๋ อยู่พี้ มีแต่ป้านางและไต่ไฟให้ ไปนั่งเล่นอยู่ตู้ เห็นน่ะในโทรศัพท์ เห็ดปวกออกหลาย แม่น้องโตโน่ยังเมือหาบ่จัก เห็ดปวกออกเลยเด้อ ทางฝั่งลาว แถวบ้านบ่าวจำม่ำอยู่ต่อหน้าบ้านเนาะ นะ อาจจะมีคนเอาก่อนแหละ คันบ่าวจำม่ำอยู่ก็ โห ได้หลายแล้ว บ่อนบ่าวจำม่ำเอาปีกายนี่ บอกกันแม่เฒ่าคำมาไปหาเบิ่งเด้อ บางเทื่อมันได้เนาะ 2 เดือน เจอกันกับลูก 2 เดือน เดือนที่ 3 ก็กลับมาลุยต่อ น่าจะนานเป็นปี กลับบ้านครั้งหนึ่ง เฮ็ดงานเริ่มตั้งแต่แบบเฮ็ดกับญาติ ญาติตัวเอง ญาติของอันแม่น้องโตโน่ เคยขายของมาก่อนเลยสำบาย ไม่ได้มีอะไรมาก ก็ไม่ได้ยากเท่าไหร่ เพราะอาชีพพ่อค้า เคยเป็นพ่อค้ามาก่อน พ่อค้าขายกับข้าว ขายแกงใต้ แต่นอนดึกยังไม่ชินกับการนอนดึก เวลาไปขายของง่วงนอน ดื่มกาแฟ โทรหาป้านาง จักหน่อยโทรหาป้านาง เพิ่นไต่ฟืนไต่ไฟให้ เดือดร้อนพ่อเฒ่าคูณ แม่เฒ่าแก้ว แล้วแม่เฒ่าคำ เพิ่นเฮ็ดหยังอยู่ กินข้าวกินน้ำกันยังเด้ แต่ทางนี้ก็ยังเป็นห่วงเป็นใยแม่เฒ่าคำคือเก่าเนาะ ให้เพิ่นมีสุขภาพร่างกายแข็งแรง อีกบ่โดนดอก ประมาณ 2 เดือน บ่าวสาวมัมก็กลับมา ก็ลงมาใหม่ บ่อนเฮ็ดงานบ่าวสาวมัมก็เฮ็ดบ่อนที่ว่าดีเนาะ ในความรู้สึกบ่าวสาวมัม เพราะว่าเคยมาอยู่ร่วมกันแล้วเทื่อหนึ่ง เทื่อที่สองเนาะนี่ ในความรู้สึกก็ดีหลาย เป็นกันเอง บ่ได้เว้าแบบหยอกๆแยกๆเนาะ บ่คือบ่อนอื่น แสดงว่าบ่าวสาวมัมนี่คนมีบุญ แสดงว่าซ่อยเหลือคนนี่มาหลาย พอดีเทวดาเพิ่นโปรดบ่จัก ส่งมาให้พ้อคนดีๆเนาะ อันนี้ก็รักษาตั้งใจทำงาน เฮ็ดงานเก็บเงินเนาะ ได้เงินสักก้อนหนึ่ง บ่าวสาวมัมก็กลับแล้ว ขอเวลา 2-3 ปี ก็กินอยู่นำเฒ่าแก่เลย ค่าน้ำค่าไฟบ่ได้เสีย ข้าวน้ำซ้ำปลาบ่ได้เสีย ค่ากินค่าอยู่ ค่ากับข้าวกับน้ำ เพิ่นออกให้เบิด ชื่อเฒ่าแก่ปาโบะ ตอนนี้ก็มีแต่ถ่าเนาะ ถ่าของมาแล้วก็มาผัดกับข้าวไว้เลย เตรียมของ มาทำงานรัฐนี่ ประมาณเที่ยงคืนจึงได้นอนเนาะ 5 ทุ่มกว่า บางเทื่อก็ 6 ทุ่ม เที่ยงคืน จึงได้นอนแต่ละวัน ตื่นมาก็ประมาณ 6 โมงกว่า ลุย ดีแต่สุขภาพยังพอเฮ็ดได้ ยังแข็งแรงครับ อีก 5-6 ปีข้างหน้านี่ เฮาก็บ่ฮู้ ช่วงยังซอกมาหาได้ เฮาก็ลุยต่อ พออยู่บ้านมาเฮ็ดคลิปมาก็ 2 ปีกว่าแล้ว ก็เลยตั้งใจมีแผนการ อีก 2-3 ปี เก็บตังค์อดออม ส่งแม่น้องโตโน่ โอเคเนาะ มาฮอดนี่บ่าวสาวมัมก็ขอขอบบุญขอบคุณพ่อๆแม่ๆ FC ทุกท่านที่เบิ่งคลิปบ่าวสาวมัมแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวสาวมัมเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่ FC ทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจอันใด ประสบผลสำเร็จ ไปไสมาไสตลอดปลอดภัย ฝากพ่อแม่เป็นกำลังใจให้ครอบครัวบ่าวสาวมัม กดติดตามบ่าวสาวมัม กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวสาวมัมเนาะ คลิปนี้ก็จะมาเล่าความรู้สึกก่อนทำงานได้ 2 วันเนาะ ก็รู้สึกดีเนาะ ถืกบ่อนดีก็โอเคเนาะ คลิปนี้บ่าวสาวมัมก็จะจบเพียงเท่านี้ เจอกัน EP หน้าเด้อ ขอกล่าวคำว่าสบายดีและสวัสดีเด้อ